วัสดีทุกท่าน ตอนนี้ก็เที่ยงแล้วนะท่าน เราก็จะมากินข้าวนะพี่น้องเอ้ย กินข้าว กินข้าว ตั้งวงกินข้าวนะท่าน วันนี้ก็จะมีเมนูส้มตำแล้วก็ แซ่บ ทอดไข่นะครับ จะอ้วนเอาเก้าอี้เลยไปบอกว่าให้เขานั่งนี่นะ นั่งลูกหล่ะ เว้ยมันหักแล้วว่ะ ขยันมันหัก นอนนี่นอนแซ่บไปดิ บ้า บ่แม่นหมาข่อยบ่สบายบ่ มันนอนไอ้ซ้อยอีหลีเด้ มันจะหักบ่ เอาเก้าอี้มาด้วยยุทธ ให้เพิ่นนั่งนี่ เจ้านั่งนี่นะน้อง มันจะหักแม่นบ่ ว้าย มันหักมาแล้วบ่ได้กินข้าวเด้อมื้อนี้ มาดาม ให้เก้าอี้จะป้องให้ นี่ยังอีก เอานั่งนี่แหละ มันไม่หักหรอกเพราะว่านะ มาดามมันต้องหอม ทำหัวแล้ว มาดามคือนั่งได้อยู่ดอก ชี้ไมค์กูกี้ นั่งได้ แค่มาเก้าอี้ นั่งได้ นี่ทั้งบ่ บ่ นั่งนี่ นั่งนี่นะ นั่งได้ มาดามหุ่นดี เออ บ่ได้นั่งก็ยืนก็ได้ดอก ไปยันบ่หักหรอกเขาว่านี่แข็งแรงอยู่นี่ โอ้ย เว้าและแนวนี้และเฮาซูนเฮา อย่าเพิ่งซูนนะ กินข้าวก่อน อย่าไปซูนเลย อย่าซูนได้เนาะ ซูนก็ได้ เออ หมดแล้วแก้วหินตัวนี้เนาะ มึงจะเอาไปเลย เนาะ ได้ หมูจักได้ ยังบริการ นี่นะ เครื่องที่นี่เต็มมันบ่ นี่ บ่เต็ม มีอยู่แต่บ่ เป็น เต็ม จะได้เผ็ดบ่ไอ้วุฒิตำบักหุ่งบ่นะ แซ่บ แซ่บอยู่บ่เนาะ เดือดมาก ไอ้ยังมีหอยยัง แม่ใหม่ แตงโมบริการ อยู่นะ ตัวนี้ลองปะ มาดามนี่เด้อปลาแดกตอน ปลาแดกตอน บ่ ตำกล้วยเนาะ บ่อย่าเลาะเลย สิตัวนกนี่ไง ฉีกหมดเลยเนาะ เฮ้ย โอ้ย บ่มีผักเนาะ เสียดายขนาด อย่าอายเด้อ กินหลาย กินหลายมันสิอิ่ม พริกป่น มีตำบักหุ่งก็แล้ว มากินข้าว นี่ปลาแดกตอน มีปลาแดกตอนด้วย มีแดกตอนด้วย นัวๆด้วย มีหญ้าเห็ดเนาะ นัวอยู่บ่ ส้มตำแซ่บหาเนาะ ไม่ได้ปรุงอะไรเลยนะ มากมายนะ เนี่ยใส่ครกแล้วก็ตำทุกคืนเนี่ย แต่ยายมันนัวเนาะ เสียงนัว เป็นยัง แล้วก็มะกอกอร่อยด้วยแหละ ส้มตำอย่างแซ่บ แดกตำส้มเนาะ ใส่แต่มะกอกกับปลาแดก แดกส้มตำ ตำส้ม นิดเดียว กินได้ก็อิ่มแล้วก็แซ่บแล้ว ตำแมลงวัน เจอเมี่ยงพริกเนาะ เมี่ยงพริกแบบตัวแปบเนื้อ เขาย่างกัน ทำไม กินอะไรกินแซ่บอ่ะ ตอนที่ได้เงินเคยกินแล้ว นี่เด้ มีตอนเดียว มีตอนเดียว ใช่ สองสามอยู่ไหน นี่เด้ นี่เด้ นี่นะ นี่ บ่ได้สะออนปานนั้นเด้ ตอนบ่ได้ก็เลย กินไปก็เลย โอ้ย ดีเป็นงานเยอะเลย มันเอ็มเลยนะ เอ็มไปใส่ไปเรื่อยเลย เม่น มันเม่นมันเก็บได้ ตำกับกล้วย แม่น ปลาแดก ปลาแดกนี่ยอด หีบออกก็บ่ออก ปีนั้นตำเต็มกระโตกจนบ่เหลือ กินกันเนาะ เผ็ดๆ เด้ มันเผ็ดแบบเผ็ดๆ แล้วก็ใส่มะขามเปียก เราจะเอาไปกินทาเรีย มาเรียก เรื่องหยัง ย่าล้างให้ เออ ล้าง แต่มันดอก ให้ตะล้างสิละมา ลองล้าง มาล้างให้ วางไว้เฉยๆ เดี๋ยวก็สะอาด เดี๋ยวมาเรีย เอาไปเนาะ มา มาตกตลกไปนะ มักง่ายอะ ห่วย อารมณ์ดี เป็นจังซี่ แบบนี้ตลอด เพิ่นบ่คุยกันแล้วแม่นผิดกัน โอ้ ลงมา หัวอย่างเดียวเลย นอนแซ่บ เฮ้ย ขึ้นมานอนมั่ง ขึ้นหลอก มาบ่ อย่ามันหลอก เล่นมันคนเดียวมัน ผักเยอะๆ เนาะ กินตำบักหุ่งเนาะ มันก็กระเทียมแบบนี้เหรอ ไม่รู้เด้อ ตัวละ มันห่างกับกระเทียมอยู่ละ เด็กจ้อยอะ คอยรออีกนะ มันมาเข้ากัน เด็กจ้อย แปะเถาะ มันยังวะ ยงหินเบอร์กระเทียมนะ มีกับเลือดดอก คือจะทำไมตัวแน่เนาะ มี อย่ามีอาหารเด้อ อย่ามีกับเลือด แอมเต็กเนาะ ถ้วยเดียวกินบ่หมด สองคน มาเขาบ่ ถ้วยเดียว เอาแม่ให้กินข้าวเจ้า แต่สมเพื่อค่อยว่า เอาแต่ก่อนเอิด สมมุติเกิดแล้ววะ มันลื่นหลายมันเคย กินมองนั่นมองนี่ ยับมาห้า อ๋อ นั่นล่ะ ยัง ลืมกระปู เจ้าบ่เตือนเฮาเนาะน้อง เอาลืมไปก่อน ก็ไปอิ่มก่อนเนาะ ปลากับพี่ ไอ้กี้ล่ะ เอาไปน้ำ มันไม่สวยนะ แต่อร่อยนะ เอาไอ้วุฒิ กระปูกับปลาเนี่ย มีกระปูอีกเหรอ ปูนา กระปูจะในหา ปูนา นาแท้ มันไม่สวยนะ แต่มันอร่อยนะ อย่าออกเลย บ่มัก แม่น เฮ็ดจะได้เนาะ มันลืมเนาะ บ่ได้ขี้ถี่เด้พี่น้องเอ้ย ข่อยลืม ลืม บ่แม่นคนขี้ถี่เด้อ บ่มีนิสัยขี้ถี่ มีแต่ไห้ ขี้บ่คิง เอ็มใช่ไหมนะ เอ็ม เอาลงกับมิวกับบิเตียจะไหน น้องๆ กินอาวุธ กินอีก ถ้าความบ้านๆ ก็มิวกับบิเตียข่อย แกงหน่อไม้ก็ประมาณกี่ปีที่แล้ว ประมาณ 6 ปีที่แล้วแกง ตะกี้ก็ จำบ่ได้เนาะ พอดี พอดีนะ พอดีแซ่บ มีอะไร มันสิบ่แซ่บ บ่แซ่บ กินพอได้เบิ่งตากันนี่ คือกินหลายกว่ากูว่า เอ๊ะสิ กระปูจะในไข่มอน เอา ปิ้งกินมื้อเช้านี่ตัวนึง กินสามโต เพิ่นกินตัวนึง กินน้ำปลาเยาะอยู่ตุ๊ อร่อย หั่นน้ำปลา เยาะ เยาะใส่กลางมัน เอาเค็มบ่ พอแล้ว แค่นี้ก็อิ่มมากพอแล้ว เอาเลย พอแล้ว ตอนแรกไม่กินแล้วได้ไหม มีเดียวเลยนะเห็นไหม ใส่ กินหลายๆ แดดบุดบ่มีแห้งนะ นกแด่นนกนี่ซอยจะไหนนะ เลือกแล้วลูกพี่เจ้า งั้นแหละ นั่นแหละบูดยังให้มาเป๊ะไม่หักไอ้ มันยังบ่ได้ข้างอันนั้นไว้เนาะ น้าน้องเมื่อกี้เนาะ ตาของเนาะ เป็นยังจะก่อไฟไหมเนาะ ทันไหม จะทันไหม เอาเผื่อใครจะกินเนาะ ใส่อยู่เด้อ ไม่ได้นะ เอาเถอะ ปลาไหลยื่นเถอะเดี๋ยวนะ เมื่อ เอาเถอะวัว ไว้เจียวผ้าแล้วบูบูเลยล่ะ ครับ อยู่ไปเลยบูเลยให้ผมดัง มันเลยแอบโปะเลยเป็นตัวอะไรโปะหรือโปะบ่ เดี๋ยวเราไปขี่จักรยานเนาะ รถมัน รถยางดีบ่รับกันมาบ่ เออ บ่ ให้ยาดอก แตงโมน่ะบ่ได้เนาะ กินได้บัดแตงโมมาสิพาดอก เนาะ งานร้าน ของหวาน แม่ ต่อ แม่ ลุนแบบเปรี้ยวอยู่มาดาม จะไปขึ้นเลยมาดาม ไม่ต้องปอกเปลือก อยาก ผ่าครึ่งก็ได้ มันสิกินเบิดบ่ ผ่าครึ่ง ผ่าครึ่งเลยให้เป็นชิ้น นั่นแหละ ผ่าครึ่งเท่านั้น ชิ้นไปชิ้นมัน ก็ได้กำลังสิผ่าเด้ คิดอย่างนี้บ่เนี่ย ไม่อิ่มนะคะ อิ่มแล้วพอแล้ว โอ้ แดงนะคะ โอ้ เดี๋ยวก็ผ่าเป็นชิ้นเป็นชิ้น ยกให้เลยบ่ โอ้ มันใหญ่เกิน กินให้หมด เดี๋ยวหิวก็กินอีก ผ่าเป็นชิ้นก่อน แบบนั้นละ โอ้ โอ้ เอาหมดเลยบ่น่ะ บ่แล้ว ไป เครื่องอีกแล้ว ค่อยทำบักกะไนจะติ่งๆขนาดวะ ดังเอาเบอร์อันนั้น ครับ เอารูปนั่นเลยบ่ กินให้อิ่มได้วุฒิ กินได้เอง กินไก่ต่อ เอาไว้ไก่ กินรส ไม่กระทั่งเป็นชิ้นอ่อนเลยไหนนะ ใจเย็น ใจเย็น เขาก็อยากให้กินแบบแซ่บๆ อ้าว แซ่บ คนแก่กินกับข้าว คนแก่ คนแก่หิวข้าวไป กินเต็มกับข้าวบางคน มือจะกระดาษเอานะ นี่วะ เอาสั่ง กระดาษเอา ไม่สวยเท่าไหร่หรอกเนี่ย ส่วนเราจะกินเยอะไป กินแค่นี้พอ โอ้โห ตายิ้มๆ สิ แอม ละง่องอาจจะ เจ๊แตงโม หวานด้วย มันหวาน ย่านบ่หวานนะ ว่าแตงโมบ่หวานปะ โอ้ บ่คักเอาไป คลิปนี้จบเพียงเท่านี้นะคะ สวัสดีค่ะ ลงมากันได้นึงนะ จบไปไหน เนาะ ดีครับ